จุดพิกัดวัดไข้ด้วย ช่วยส่วนรวม ห้ามลืมสวม ร่วมมือเถิดช่วงเกิดภัย งดรวมตัวมั่วสุมเป็นกลุ่มก้อน ขออ้อนวอน ณ ตอนนี้ดีที่ไหน สบู่เหลวเจลตั้งทุกครั้งไป ล้างมือไว้อย่าไขว้เขวทุกเวลา โรคโควิดทำพิษแย่แพร่ระบาด อย่างอุกอาจคนหวาดหวั่นขวัญผวา เป็นไข้ไอไปหาหมอขอตรวจตรา รีบรักษาอาการนั้นทันท่วงที ปฏิบัติเคร่งครัดด้วยช่วยกันเถิด อย่าละเมิดจะเกิดสุขทุกข์ดิถี เราชาวไทยใจรักสามัคคี สวัสดีปีใหม่ไร้กังวล ตั้งสติแม้วิกฤตไม่ผิดพลาด เป็นโอกาสชาติไทยไพบูลย์ผล สำรวมใจใช้ธรรมะประคองตน บุญกุศลมงคลสุขทุกท่านเอย เพราะศีลห้าพาชีวีมีความสุข หมดจากทุกข์ตัวรุกเร้าให้เศร้าหมอง เพราะศีลห้าพาชีวีมีเงินทอง รวมเป็นกองโภคทรัพย์ไม่อับจน เพราะศีลห้าพานิพพานวิมานมาศ ตัดภพชาติขาดสิ้นกัณฑ์บันดาลผล เป็นชาวพุทธสุดสำคัญหมั่นฝึกตน อย่างแยบยลบนศีลห้าบารมี สิ่งเน้นย้ำประจำใจใฝ่ยึดถือ เป็นคู่มือสื่อถึงธรรมนำวิถี ควรรักษาครบห้าข้อก่อผลดี บุญทวีแก่ชีวิตติดตามตน ผู้รักษาศีลห้าครบจนจบทั้งสิ้น ไร้มลทินกัดกินใจยิ่งใหญ่ผล บุญสรรสร้างทางโลกโชคมงคล ทั้งกุศลพาพ้นทุกข์สุขทางธรรม สิบนิ้วกราบแนบใต้ไหว้สาบารมีธรรม ในครูบาอาจารย์พระมหาเถรานุเถระ ท่านเจ้าคณะ พระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทั้งหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋า ทุกเมื่อค่ำยามแลง วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส ทุ่ม 20 ถึง 2 ทุ่ม อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก คลื่นพุทธธรรมนำสุข เบอร์โทรศัพท์ 086-187-5325 086-187-5325 ทุ่ม 20 ถึง 2 ทุ่ม เฮาปะกั๋นแทบทุกวัน เมื่อตะวานี้ต้องขอสุมาอภัยญาติโยมตี้บ่ได้ฟังรายก๋านภาคเจ๊า ภาคแลงก็เป๋นบ่มีรายก๋านขึ้น วันศุกร์ได้เดินทางไปจังหวัดลำปาง ส่วนอำเภอวังเหนือ อำเภอดอกคำใต้ อำเภอจุน เขตติดต่อ อำเภอพาน อำเภอแม่ใจ อำเภอแม่สวย อำเภอแม่ลาว และอำเภอเวียงป่าเป้า ไปพบปะทักทาย เอาปฏิทินไปแจก ให้ญาติโยมตี้มีความต้องก๋านปรารถนา เดือนจีปี๋ใหม่ วันดีวันเสีย วันเก้ากอง วันหัวเรียงหมอน เกี๋ยงห้าเก้า เสียติ๊ดกับจันทร์ ยี่หกสิบ เสียอังคารัง แปด สาม 71 เสียเสาร์กับพัด สี่ 84 12 เสียศุกร์กับพุธ อันนี้เดือนสี่เสียสุขพุทธ ญาติโยมตี้จะทำมังคละ ขึ้นล่องต้องเตียว ขึ้นเจ้าเฝ้านาย ก๊าก๊าขายขาย เปื้อจะได้เป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มีบารมีอันแก่กล้าในก๋านดำเนินชีวิต บางทีบางครั้งเฮามีหลักยึด หลักประพฤติ หลักปฏิบัติ เปื้อขัดเกลาต๋นตั๋วหื้อเฮาเป๋นคนดี ดีอยู่แล้วก็ขอหื้อดีตี้สุด ดีอยู่แล้วก็ขอหื้อดีมากๆ ดีเสมอต้นเสมอปลาย รายก๋านเสียงธรรมก่อนหลับต๋า เสนอหื้อญาติโยมสาธุชนได้ฟังอยู่เป๋นประจ๋ำ ก๋านดำเนินชีวิตเฮาต้านตังหลายบัดนี้ จุจอดลอดเถิงมาเถิงวันตี้ 9 เป๋นวันเด็กแห่งชาติ ญาติโยม วันเด็กแห่งชาติวันนี้ก็เหงาเศร้าสร้อยไปต๋ามๆ กั๋น เพราะว่าโรคโควิดเข้ามากระทบกระเทือน ทำหื้อเฮาต้านตังหลายอกสั่นขวัญแขวน บ่อยากจะทำอะหยังเกินพอดี ฟังกฎ ฟังกติกา ฟังระเบียบตางราชก๋านงานเมือง เปิ้นหื้อรณรงค์ในก๋านอยู่กั๋นอย่างในหมู่บ้าน ในบ้านเนาะ อยู่ในครอบครัว บ่หื้อไปคลุกคลีคลุกเคล้ากับคนคนนั้นคนคนนี้ คนแปลกหน้าเนาะ จะทำหื้อเกิดโรคาพยาธิ โรคภัยไข้เจ็บ บางเตื้อเฮาก็ต้องใจ๊ความพิจารณาหรือความเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เปื้อจะหื้อเกิดความสมดุลในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ญาติโยมสาธุชนต้านผู้ฟังตังหลาย เปื้อหื้อเข้าใจ๋ง่ายว่าเฮาต้านตังหลายนั้น พระพุทธเจ้าต้านตรัสเอาไว้ว่า ชิคัจฉาปรมาโรคา นะ ชิคัจฉาปรมาโรคา ความหิวเป๋นโรคอย่างยิ่ง โรคต่างๆ บางอย่างบางคนเกยหัน บางคนก็บ่เกยหัน เป๋นไวรัสพ่อง เป๋นอะหยังพ่อง อย่างโควิดเนี่ย ถ้าบ่ดิ้นต๋ายดวกเด็กดวกเด็กนี่เขาตึงบ่ยอม เขาตึงบ่เยียะ เขาตึงบ่ละ เขาตึง เปิ้นฮ้องว่า เปิ้นว่าเสือ เขาตึงว่าพระเจ้านะ ถ้าบ่ดิ้นต๋ายอย่างพม่า อย่างอันต่างประเทศ ประเทศเมืองจีนเนาะ มันดิ้นต๋ายก็ดั้งเด้งดั้งเด้ง มันตึงไปไหนละ มันตึงฟังละ กั๋วละเนี่ย บางอย่างฮักษาหายแล้วเป๋นต่อไป บางอย่างก็เป๋นตี้บ่ฮักษาก็บ่หายนะ และกั๋นก็ฮักษากั๋นเรื่อยไป เป๋นกั๋นตึงวัน บางคนเป๋นตลอดวัน บางคนเป๋นวันละสามเตื้อ เจ๊าก็เป๋น ก๋างวันก็เป๋น เมื่อแลงก็เป๋น บางคนยังแถมเป๋นเวลาเมื่อคืนแถมมา นักบวชในพุทธศาสนาเป๋นวันกั๋นสองเตื้อ เช้าเพลเนาะ เป๋นวันละหน เฉพาะต้านตี้ถือเอกานิสังสนิกังคะธุดงค์ อันว่าความหิวเป๋นอย่างรุนแรง ต้านว่าเป๋นหันจ๊างเต้าหมู ถ้ามากเขาคงหันจ๊างเต้าหนูเต้านั้นเอง ความหิวเป๋นโรคร้ายแรงประจ๋ำชีวิต เช่นนี้จึงต้องมีโรงพยาบาลฮักษาความหิวทุกๆ บ้าน ต๋ามตี้กล่าวมาเนี่ยเป๋นโรคตางก๋ายเนาะ ส่วนโรคตางใจ๋เกิดจากกิเลสก็คงยังคอยเบียดเบียนอยู่ แถมคนตี้ยังมีกิเลสนัก โรคใจ๋ก็ยังยิ่งมาก โรคใจ๋ก็ยิ่งมาก เถิงกิ๋นบ่ได้นอนบ่หลับ ร่างก๋ายซูบผอมไปเต๋มไปด้วยความตุ๊กข์ ทั้งๆ ตี้คนอื่นผ่อหันว่าน่าจะมีสุข เพราะมีเครื่องบำบัดบำรุงความสุขก๋ายสุข ความสุขภายนอกพร้อมทุกอย่าง และก็ยังมีความสุขบ่ได้ เพราะยังมีโรคใจ๋อยู่พ่อง โรคนี้จึงเป๋นโรคตี้น่ากลัวมาก บางทีเถิงกับทำลายชีวิตของคนของตั๋วเก่าก็มีเนาะ พยาธิคือความเจ็บไข้ได้ป่วย มีอยู่สามอย่าง นึ่ง โรคบางอย่างฮักษาก็หาย บ่ฮักษาก็หาย สอง โรคบางอย่างฮักษาก็ต๋าย บ่ฮักษาก็ต๋าย สาม โรคบางอย่างฮักษาจึงหาย บ่ฮักษาจึงบ่หาย โรคตี้นึ่ง เช่น ทำงานนักไป ฮู้สึกปวดเมื่อยต๋ามร่างก๋าย ใจ๊ความกึ๊ดนักเกินไป ฮู้สึกเจ็บหัว เจ็บง่อน เจ็บท้ายทอยเนาะ จึงนอนพักเหียหน้อย ความปวดเมื่อย เมื่อยล้าก็หาย อาก๋านปวดหัวก็หายไป โรคตี้สอง เช่น โรคร้ายแรง มีตางฮักษา รือโรคตี้ป่อยไว้จ๋นเป๋นนัก เป๋นมาก มีตางฮักษา โรคตี้สาม เช่น โรคตี้เป๋นอยู่ทั่วๆ ไป จักเป๋นโรคประเภทใดก็ต๋าม ก็ต้องควรฮักษาทั้งสิ้น ผู้บ่ฮักษาจื้อว่าประมาท ก๋านฮักษานั้นมีผลดี ถ้าเป๋นโรคอย่างตี้นึ่งก็จะหายโวยเข้า ทำงานต่อไปได้โวยเข้า ถ้าเป๋นโรคอย่างตี้สอง แม้จะต๋ายก็บ่ทรมาน จะจ้วยระงับตุ๊กขเวทนาได้ ถ้าเป๋นโรคตี้สาม ถ้าบ่ฮักษาก็บ่หาย อาจต๋ายได้ กำว่าต๋ายสันนิษฐานว่ามาจากกำว่าติ ซึ่งเป๋นภาษามคธ แปลว่าสาม ในตางอักษรศาสตร์แป๋งอิตี้ติเป๋นเอ แล้วแป๋งเอเป๋นอายะ นำผสมผสานกั๋นเป๋นตะ ตะเป๋นตายะ เปรียบกับกำว่านาย ซึ่งสันนิษฐานว่าเดิมเป๋นนี แป๋งอีเป๋นเอ แล้วแป๋งเอเป๋นอายะ สำเร็จรูปเป๋นนาย แปลว่าผู้นำ ก๋านแป๋งอิเป๋นเอนี้มีเทียบได้เช่น เตปิตกัง แปลว่าพระไตรปิฎก เตปิตกัง แปลว่าพระไตรปิฎก คือคัมภีร์สามคัมภีร์ กำว่าเตก็มาจากกำว่าติ ข้อนี้เป๋นเพียงสันนิษฐาน ถ้าผิดก็ต้องขอประทานอภัยกับบัณฑิตผู้รู้โตย เมื่อสันนิษฐานกำว่าตา กำว่าตาย มาจากกำว่าตินี้ กำว่าตายแปลว่าครบสาม มีอธิบายว่าเป๋นความเป๋นไปของสังขาร มีอาก๋านอยู่สามอย่างคือ เกิดขึ้นในเบื้องต้น เปลี่ยนแปลงไปในท่ามกลาง แตกสลายหรือย่อยสลายไปในที่สุด ขึ้นจื้อว่าสังขารแล้วจะมีวิญญาณครองหรือไม่ก็ต๋าม ต้องเป๋นอย่างนี้ทั้งนั้น เช่น บ้านเรือนที่อาศัย เมื่อปลูกสร้างขึ้นแล้ว ก็ต้องมีก๋านเปลี่ยนแปลง คือชำรุดทรุดโทรมไปในที่สุด ก็ต้องรื้อหรือพังไปเอง อาก๋านตี้สังขารเกิดขึ้นในเบื้องต้นเรียกว่าชาติ ชาติ อาก๋านตี้เปลี่ยนแปลงไปในท่ามกลาง เรียกว่าชรา รวมพยาธิโตย อาก๋านตี้แตกสลายไปในที่สุด เรียกว่ามรณะ หรือมรณะ คือต๋าย คือว่าอาก๋านสังขารปรากฏอยู่สามอย่างนี้แล้ว ความต๋ายกล่าวโดยกาละ หรือก๋านเวลามีอยู่สองอย่าง ต๋ายต๋ามก๋านเรียกว่ากาละมรณะ ต๋ายในเวลาอันสมควรต๋าย คือต๋ายในเมื่อเถิงอายุขัยแล้ว อกาละมรณะ ต๋ายในเวลาตี้ยังบ่เถิงอายุขัย ควรจะมีชีวิตอยู่ได้แถม แต่ก็ต้องต๋ายเพราะอำนาจกรรมตี้ตนไปทำเข้าจึงต้องต๋าย เช่นนี้เรียกว่าต๋ายโหง กล่าวโดยเหตุมีอยู่สี่อย่าง นึ่ง ต๋ายด้วยสิ้นอายุ สอง ต๋ายด้วยสิ้นบุญสิ้นกรรม สาม ต๋ายด้วยสิ้นบุญสิ้นอายุพร้อมๆ กั๋น สี่ ต๋ายด้วยกรรมเข้าตัดรอนอายุ เมื่อจะฮู้เถิงความต๋ายสี่อย่างเนี้ยชัดเจน จะเปรียบเทียบด้วยตะเกียงหรือเตียน ธรรมดาตะเกียงหรือเตียนถ้าไส้หมดก็ต้องดับ นี้เทียบกับความต๋ายตี้เสี้ยงอายุ ถ้าน้ำมันหมดก็ต้องดับ นี้เทียบได้กับต๋ายด้วยสิ้นบุญสิ้นกรรม ถ้าไส้หมดน้ำมันหมดลงพร้อมกั๋นก็ต้องดับ อันนี้เปรียบเทียบได้กับต๋ายด้วยทั้งเสี้ยงบุญเสี้ยงอายุพร้อมๆ กั๋น แม้ไส้ยังอยู่น้ำมันยังอยู่ ถ้าถูกลมปั๊ดไป ลมปั๊ดไปบ่ป้องกั๋นลมไว้ได้ ก็ต้องดับ ก็ต้องดับ นี้เทียบได้กับความต๋ายโดยกรรมเข้าตัดรอนอายุ ต๋ายด้วยเหตุข้อตี้นึ่ง ตี้สอง ตี้สาม จื้อว่ากาละมรณะ ต๋ายด้วยเหตุข้อตี้สี่ เรียกว่าอกาละมรณะ คนตี้เกิดมาแล้วต้องต๋ายทุกคนน่ะ ถ้าใผจะฮู้ว่าโลกเนี้ยมีคนต๋ายสักเต้าใด ก็หื้อดูจ๋ำนวนคนเกิด คนเกิดมีเต้าใด คนต๋ายก็มีเต้านั้นน่ะ เกิด 10 ก็ต๋าย 10 เกิด 100 ก็ต๋าย 100 มีเหลือเลยญาติโยม ต่างกั๋นแต่ว่าใผจะต๋ายก่อนต๋ายโวย ใผจะต๋ายก่อนต๋ายลูน หรือต๋ายก่อนต๋ายทีหลังเท่านั้นเอง มีปัญหาเรื่องต๋ายข้อนึ่ง ต่ออายุได้หรือไม่ ตอบว่าต่อได้ก็มี ต่อไม่ได้ก็มี ถ้าจะต้องต๋ายด้วยอายุ ด้วยเหตุข้อตี้ 1 2 3 เนี่ย คือต๋ายด้วยสิ้นบุญอายุ สิ้นบุญสิ้นกรรม หรือสิ้นบุญสิ้นอายุพร้อมกั๋น ต่อบ่ได้ เพราะเถิงอายุขัย คือหมดอายุแล้ว ถ้าจะต้องต๋ายด้วยเหตุข้อตี้สี่ คือกรรมเข้ามาตัดรอนอายุต่อไปได้แถม เพราะยังบ่เถิงอายุขัย คือยังบ่หมดอายุ ชีวิตของมนุษย์เหมือนดวงประทีป เช่นเตียนย่อมมีเล่มใหญ่ เล่มเล็ก เล่มยาว เล่มสั้น ลุกนัก ลุกน้อย บ่เต้ากั๋น สุดแต่ขี้เผิ้งและไส้ แม้จะอยากหื้อเตียนเล่มยาวและลุกลามนัก แต่ถ้าขี้เผิ้งและไส้น้อยก็ยาวและลุกลามบ่ได้ เหมือนคนอยากมีอายุยืนและรุ่งเรือง แต่บุญน้อยก็อายุน้อยและรุ่งเรืองบ่ได้ เตียนตี้จุดไว้ถ้าบ่มีอันตรายลม เช่นลมปั๊ดก็จะลุกอยู่ได้จ๋นหมดเล่ม แต่ถ้ามีอันตรายเช่นลมปั๊ดก็จะดับเสียก๋างคัน ตั้งแต่ยังบ่ตันหมดเล่ม แต่ถ้าป้องกั๋นลมไว้ได้ เตียนก็จะลุกไปได้จ๋นหมดเล่มแล้วจึงดับ เหมือนชีวิตคนเฮาเนี่ย ถ้าบ่มีกรรมมาตัดรอน ก็จะอยู่ต่อไปจ๋นเถิงอายุขัยของต๋น แต่ถ้าบ่มีกรรมเข้ามาตัดรอน ก็จะต้องต๋ายในท่ามกลางอายุ แต่ถ้าทำบุญป้องกั๋นไว้ ก็จะอยู่ไปได้จ๋นเถิงอายุขัย ชีวิตคนเมื่อเถิงอายุขัยของต๋นแล้ว ก็ต้องต๋ายทุกคน แต่จะต้องหื้อชีวิตต่อไปแถมได้บ่เหมือนเตียนหมดเล่มก็ต้องดับ ถ้าจะลุกแถมก็ต้องใจ๊เล่มใหญ่มาจุดต่อเข้า เหมือนคนตี้ต้องต๋ายต๋ามอายุขัย แล้วก็เกิดใหม่ เกิดมีชีวิตใหม่ เป๋นคนใหม่ต่อไป เป๋นต้น ความต๋ายเป๋นสิ่งตี้ควรระลึกเสมอ พระพุทธเจ้าจึงทรงสอนไว้ในอสุนุสติ 10 เรียกว่ามรณสติ ก๋านระลึกนึกเถิงความต๋ายนั้นต้องประกอบด้วยองค์สาม สติระลึกเถิงเสมอๆ นึ่ง ญาณ มีความฮู้ชัดว่าต้องต๋ายแน่นอน นึ่ง สังเวคะ เกิดความสังเวช คือความสลดใจ๋ในเรื่องความต๋าย จึงจะสำเร็จผลดี ถ้าจะประกอบด้วยองค์สามแล้ว จะเกิดผลร้ายก็คือ ถ้านึกเถิงความต๋ายของคนตี้ฮัก ก็จะต้องเป๋นตุ๊กข์โศกเศร้า ถ้านึกเถิงความต๋ายของคนตี้เป๋นศัตรู ก็จะดีใจ๋ชื่นชม ถ้านึกเถิงความต๋ายของคนตี้บ่ได้เป๋นอะหยังกั๋นเลย ก็ฮู้สึกเฉยๆ ไม่ทุกข์ไม่ร้อนนะ เหมือนสัปเหร่อหันซากศพ ต๋ายโหง ต๋ายแขวนคอ โดนยิง โดนแตง ต๋ายเฒ่า ต๋ายแก่ ละอ่อนผู้เฒ่าก็แล้วแต่ ถ้านึกเถิงความต๋ายของตั๋วเก่าจะเกิดความสะดุ้งหวาดผวา ตกใจ๋กั๋วต๋ายนะ ถ้านึกเถิงความต๋ายเสมอๆ จ๋นฮู้สึกชัดว่าต้องต๋ายและสลดใจ๋ ปลงธรรมสังเวช ว่าเกิดมาต้องต๋ายเหมือนกั๋นทุกคนเช่นนี้ เปรียบเหมือนคนตี้ผ่อหันอสรพิษก่อนแล้วฮู้ชัดว่ามีพิษร้าย ก็บ่ตกใจ๋ หาตางเอาตั๋วรอดได้ แต่ถ้าอสรพิษหันก่อน ส่วนตั๋วเฮาเองผ่อบ่หันอสรพิษ ก็จะถูกอสรพิษ งูเห่าฉก จงอางฉก งูมีพิษทำร้ายเอาหื้อตกใจ๋ และทำร้ายได้ เหมือนหรือหันเมื่อเวลามันมาเถิงตั๋วแล้ว ก็ตกใจ๋มาก หลบหนีบ่ตัน อาจจะถูกมันทำร้ายได้ พระพุทธเจ้าทรงเล็งหันกฎธรรมชาติของชีวิต คือความเกิด ความแก่ ความพลัดพราก ความเจ็บ และก็ความต๋าย จึงได้สละราชสมบัติ เสด็จออกบรรพชา จ๋นเถิงสำเร็จเป๋นอนุตตรสัมมาสัมโพธิญาณ คนตี้เล็งหันกฎธรรมดาก็สามารถจะเอาตั๋วรอดออกจากตุ๊กข์ได้ อันนี้ก็เป๋นส่วนนึ่ง ก๋านตี้ต้องพลัดพรากจากของฮักของชอบใจ๋ไปก็เป๋นธรรมดา มีใผจะหนีป๊น อย่าว่าแต่ของนอกกายเลย แม้แต่ของในก๋ายของแต่ละคน ตึงจายตึงญิงอะ ละลำแล้วแถวเฒ่าอะนะ ก็พลัดพรากจากกั๋นไปทีละน้อย ทีละน้อย ตั๋วอย่างเช่น เขี้ยวในปากก็หลุดไปกำซี้ กำซี้ ห่างไปกำซี้ สองซี้ จ๋นหมดปากเลย เป๋นหล่อลี่ไปเลยก็มี ผมบนหัวใหม่ๆ ก็ดำเมี่ยมดำ ขาวโพลนเป๋นสีดอกเลา ก็ร่วงหล่นไปกำเส้นสองเส้น ล่าต๋ามล่าหัวล้าน ชะโดตีแปงว่า แร้งกระทือ แร้งกระทือปีก แร้งกระพือปีกอะ เปิ้นฮ้องว่ามนุษย์ฉีกยิ้มนะ มันมีหลายล้น หลายล้านเนาะ ร่วงหล่นไปเตื้อน้อย เตื้อน้อย เส้นสองเส้น ล่าต๋ามล่าก็ลูบหัวตึงวัน ดีใจ๋ก็ลูบลง ตุ๊กใจ๋ก็ลูบขึ้นเนี่ย มาตึงสัพพะ ความแจ่มใสในดวงต๋าก็เหมือนกั๋น หันเป๋นลวงๆ ลายๆ เตื้อเล็กเตื้อน้อย จ๋นฝ้าฟางผ่อบ่หันก็มี ฝ้ากระจกพ่อง หรือต้อกระจกพ่อง ต้อหินพ่องเนี่ย ความก้องกังวานชัดเจนในช่องหู หือหือหาหา อืออืออาอา เหมือนคนหลับๆ ตื่นๆ น่ะนะ ช่องหูก็จากไปเตื้อน้อย เตื้อน้อยเนาะ เครื่องฮับบ่ดี หูนี่หาดีแต๊ เครื่องฮับมันบ่ดี ต๋าหูบ่ดีกะ ดีอยู่ แต่เครื่องฮับมันบ่ดี เป๋นต้นน่ะนะ จ๋นบางเบาบ่ได้ยินก็มี สติปัญญาความทรงจ๋ำ ความทรงจ๋ำในตั๋วเฮาก็ก้อยเลือนรางห่างหาย สัญญาความจ๋ำก็เริ่มเลอะเลือน เฮาหมั่นสวดตึงวัน สวดเสียงดังๆ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เนี่ย ว่าชัดๆ อิติปิโส ภะคะวา อะระหัง สัมมา เขียนตวย ว่าตวย ท่องตวย มันก็จะทำหื้อเฮาสมองบ่เบลอ สมองบ่ฝ่อ เพราะฉะนั้น ทำตั๋วเหมือนลูกโป่งตี้มันยังมีลมอยู่ บ่ใจ้ลูกโป่งตี้มันแฟบ หมดลม มันฮั่ว เหมือนยางรถเข็น ยางรถใหญ่ๆ ตี้มันฝ่อ ตี้มัน เปิ้นฮ้องว่ามันแต๊บเนาะ ยางฮั่ว ยางเป๋นฮูโพรงพ่อง อันนั้นอันนี้พ่องอี้นะ อันนี้เป๋นส่วนนึ่ง อันเจ้าคุณศาสนโสภณ จัตตสัลละเถระท่านกล่าวเอาไว้ว่า เราจะต้องพลัดพรากจากของรัก ไม่ย้ายยัก ไม่ย้ายยักมั่นคงอย่าสงสัย รับรู้ตัวเสียก่อนไม่ร้อนใจ ถึงคราวไปแล้วก็ไปตามกาลเวลา ส่วนเรื่องของกรรมนั้นนับว่าเป็นเรื่องสำคัญ แต่ละคนแต่ละท่านจะนำไปเป็นข้อพินิจพิจารณาในการดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป อันนี้เรื่องของธรรมดาชีวิต นำมาก๊อนไก๊สาธกยกหื้อญาติโยมสาธุชนได้ฟัง ฟังแล้วเป๋นจาใดก็สามารถโทรศัพท์เข้ามาทักทายกั๋นได้เนาะ ตี้ 0861875325 เฮาต้านตังหลายเกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา ดำรงต๋น ดำรงใจ๋ อยู่ในความเป๋นผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน หมั่นสำรวจตรวจสอบต๋นตลอดเวลาว่า อันใดดีเฮาก็ทำกั๋นต่อไป อันใดบ่ดีก็พยายามลดละเลิก เจริญปอนแม่จันดี เจ้า ฟังอยู่เน่อ ฟังกั๋นชัดเจนดีเนาะ เจ้า ฟังธรรมเนี่ยม่วนดี มีความฮู้ แล้วฟังก็โควิดแล้ว เอ้า วันนี้กิ๋นปวดหัว นั่นเนาะ บ่ออกไปตางนอกก็ปลอดภัยอะเนาะ เจ้า ออกไปตางใดก็บ่ได้ อันกิ๋นผักไม้ไส้เครือ กิ๋นแต่ผักไม้เฮาเนี่ยกะ เออ นั่นเนาะ ปลอดภัยดี เจ้า เป๋นก๋ำลังใจ๋แม่จันดีเน่อ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อต้านเน่อ เจริญปอน อ้าว โทรกั๋นเข้ามาเน่อ 0861875325 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่บ้านหยุดเชื้อเพื่อชาติแหมแล้วกาเจ้า อันนั้นแม่จันเพ็ญเนาะ โทรกั๋นเข้ามา โยมแม่เรนูสบายดีเนาะ วันนี้บ่ทักทายกั๋นมานี่ ไปตางใดจ๊ะ โอ้ อาตมาภาพตะวาได้หลาย น้ำผักก็ได้เนาะ หอมดองก็ได้ เถิงหอมตอกเลย เจริญปอน แม่น้อย เจ้า กำลังฟังอยู่นะเจ้า อ๋อ ไปแถวเมืองเป้าอะแหละ เจ้า ได้ยิน ขึ้นรบกวนเนาะ มีวิทยุ เจ้า วิทยุมันออกขึ้นอะหยังมา มันรบกวนปะเถาะ แต่อัน 96 นี่ชัดเจนเนาะ เจ้า 104 ก็ได้ยินอยู่ เมื่อวันเนี่ยยังบ่ได้ยินเสียงต้านเมื่อวันน่ะ อ๋อ บ่ได้อยู่แม่ ไปตะวากะ อ๋อ ไป เจ้า ไปพะเยาปู้น โอ้ ไปไกล อ๋อ หนาวกว่าเมืองเป้าอะ บ่หนาวเจ้า 2-3 วันนี่บ่หนาว พอดี พอดีเนาะ เจ้า พอดี พอดี เจ้า เป๋นก๋ำลังใจ๋เน่อแม่เน่อ เจ้า แม่ขอเป๋นก๋ำลังใจ๋ต้านมหาเน่อ เจ้า เจริญปอนเน่อ เจ้า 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 แม่เรนูก้อนแก้ว สวัสดีปี๋ใหม่ผ่านลมมาเน่อ ผ่านสายลมเนาะ เปิ้นได้อู้กั๋นพ่อง บ่ได้อู้กั๋นพ่อง เป๋นก๋ำลังใจ๋หื้อทุกคน บางท่านก็สวัสดีปี๋ใหม่ไปแล้ว บางท่านก็บ่ได้สวัสดีปี๋ใหม่ สุขสบายกั๋นทั่วหน้าเน่อ เจริญปอน เจ้า ไหว้สาเจ้าต้าน ฟังต้านอยู่เน่อ เจ้า วันนี้วันเสาร์อาทิตย์ได้บรรยากาศเนาะ วันเสาร์ไปอยู่ แต่วันพูกหยุดค่ะ วันนี้ไปอยู่เนาะ เจ้า วันนี้ไปค่ะ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อต้านเลยนะคะ เจริญปอน ค่ะ ปี้คำล่าเนาะ เจียงใหม่ อันนี้เปิ้นก็โอนสตางค์มาร่วมทำบุญหลายเตื้อ แต่ละคนแต่ละท่านเป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋น บางคนก็อาจจะฟังตางอั้น ฟังรายจื้ออะเนาะ ตะคืนนี้ไปเทศน์เทศนาธรรม ก็มีหลายคนตี้เปิ้นฟังตางเฟซก็มีเนาะ หมายมีโยมแม่คำล่า แก้วประภา แสนต่อ ร่องเคาะ วังเหนือ แม่ศรีนวล ตรีนพ โป่งเหนือ แม่กิมทอง เมธาวนิช บ้านหัวเวียง เวียงป่าเป้า ป้อประพันธ์ แม่คำแปง การเพียร แม่เรือนคำ แก้วแปงจันทร์ ร่วมทำบุญมาเน่อ ป้อสวิง ศรีทา แม่ศรีทร ศรีทา น.ส. รัชนาภา ศรีทา บ้านหลายต้าเนาะ แม่อุ้ยศรี คำนวล บ้านถ้ำดอกคำใต้ อภิชาติ อำพร กิจจาภิวัฒน์เนาะ กิจจาธร ร่วมทำบุญถวายเครื่องหนาวชุดหนึ่งชุด มีหลายอย่าง มีตึงถุงมือ มีตึงอันหมวก มีตึงเสื้อกั๋นหนาว มีตึงผ้าห่ม ร่วมทำบุญอุทิศไปหาป้ออ้าย แม่เรือนแก้ว แก้วแปงจันทร์ ป้อพร แม่เจริญ กิจจาธร ป้อสุข ป้อสุเวช แม่พรสิริ กันทวงศ์ หัวเวียง ค่าน้ำค่าไฟ แม่จันสม อินตา บ้านเด่นศาลา สันสลี ค่าน้ำค่าไฟ ป้อพุทธ แม่เขียว การเพียร จำตอง วังเหนือ นะ แม่เรือนคำ ทาระคำเนาะ สันสลี คำน้อย กันทเสน บ้านหัวเวียง ค่าน้ำค่าไฟเน่อ ป้ออิน แม่จันติ๊บ อาจินะ บ้านหัวเวียง เวียงป่าเป้า ถวายค่าน้ำค่าไฟ แม่จันสม เตจะสาเนาะ บ้านลังกา เวียงป่าเป้า แม่จันติ๊บ กามี ลังกา เวียงป่าเป้า ป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า โป่งหนองเนาะ อรพิน แม่เลี้ยงกับข้าวเนาะ เหมาโต๊ะจีนได้เน่อ กองน้อย หรือโยมเย็น พร้อมครอบครัว โป่งหนอง เวียงป่าเป้า แม่จันดี สารกรม ร่องคำดง ปนัดตา ทองเรื่อม อุทิศหาเจ้ากรรมนายเวร อำเภอเมืองพะเยา แม่บัว แม่พัด ใจคำ บ้านจำตอง วังเหนือ ป้อครูดิเรก แม่ ป้อครูดิเรก แม่นำเนาะ แล้วก็ร่วมทำบุญค่าน้ำค่าไฟค่าป้าย ท่านอาจารย์ทรงวุฒิ สันมะเกี๋ยง บนดอยแม่วางปู้นน่ะ ร่วมทำบุญอุทิศหาป้อแดง ณ เมา แม่เสงี่ยม ณ เมาเน่อ ทุกคนทุกท่านได้ร่วมทำบุญกั๋นมา ขออนุโมทนาเน่อ แม่แก้วต้อนรับ โป่งเหนือ แม่กันธนี ไสยะ ร่วมทำบุญป้ายวัด 500 อนุโมทนาเน่อ แม่ อันนี้ก็ขออนุโมทนากับทุกคนทุกท่าน ตี้มีจิตอันเป๋นกุศลร่วมกิ๋นร่วมตานกั๋นมาโดยตลอด บ่ละบ่ขว้าง บ่ละบ่เลย ซึ่งกั๋นและกั๋น ก็ขออนุโมทนา บ่เต้าแต่นั้น โยมแม่สายคำ ทะระถา 100 บาท แม่เลยคำใส 100 บาท ฟองคำ ญาติฝูง 100 บาท แม่อำพล เพราะสำเนียง 100 บาท ป้อแสงชัย แม่ยองคำ พิไลล่า 100 บาท ยงยุทธ ป้อยงยุทธ แม่ผ่องพันธ์ คำเซตมูล 100 บาท ป้อจันติ๊บ แม่อำภา เทพสมุทร 100 บาท พระนอนแม่โป่ง ดอยสะเก็ดเน่อ อันนี้เปิ้นร่วมทำบุญกับป้าย ขออนุโมทนาเน่อ ส่วนใดส่วนนึ่งตี้ญาติโยมจะร่วมทำบุญ วันตี้ 15ตี้จะเถิงนี้ ตางวัดจ๊างก๊ำจะได้มีก๋านสูตรถอนหรือสวดถอนกุฏิ เป๋นตี้อยู่ของพระเจ้าพระสงฆ์ต๋ามจารีตฮีตฮอย แล้วก็จะมีก๋านบูรณะ ซึ่งปัจจัยของตางวัดมีอยู่500,000 กว่าบาท จะได้บูรณะใจ๊ทุนทรัพย์ประมาณ 900,000 หรือ700,000 กว่าบาท ญาติโยมเป๋นผู้มีฟังรายก๋านตี้อาตมาภาพได้เอาธรรมะมาอู้กับญาติโยมก็ร่วมกั๋นได้เน่อ จะใจ๊เวลาประมาณ3 เดือนเนาะ มกรา กุมภา มีนา เมษา พฤษภานี่ต้องได้อยู่ เพราะว่าฝนจะมาแถมละ ช่วงวันสองวันนี้ก็บดลาวหนาวฮ้อนะญาติโยม กุฏินกลุ่มลุ่มแล้วเดี๋ยวนี้นะ เพราะฉะนั้นตางคณะกรรมการและผู้บริหารวัดก็เลยตกลงกั๋นว่า จะน้อมเอิญเจริญพรท่านสาธุชนนายพลใจ๋ดี ท่านผู้มีบารมีแก่กล้า ร่วมทำบุญกั๋นได้ จ๋ำนวน 2,564 ตารางเมตร 2,564 ตารางเมตร ตารางเมตรละ 199 บาทเน่อ ส่วนประตู๋หน้าต่างอันนั้นก็จะว่ากั๋นแถมกำ เจ้าฟ้าใบละกาหางหงส์ ก็จะได้ว่ากั๋นแถมกำ อันนี้ก็ถือว่าจะได้จ้วยกั๋นบูรณะกุฏิ อย่างอาตมาภาพอยู่ตึงวันเนี่ย นอนดมขี้นกมาได้20 ปี๋ ปี๋เนี้ย อยู่มาตั้งแต่ปี๋ 44แล้วนะ 44 45 46 มาจ๋นเถิง64 นี่แหละ 20 ปี๋พอดี นอนดมขี้นก มันก็ผุพังไปต๋ามกาลสมัย 53 ปี๋ เปิ้นแป๋งปี๋ 11 2511 เนาะ สร้าง 2511 เสร็จ 2513 สมัยนั้น 10 สตางค์ก็มี 20 บาทก็มี 100 บาทก็มี สูงสุด 50,000 บาท 30,000 บาท 20,000 บาทก็มี สมัยนั้นนะ เมื่อปี๋ 13 ปี๋ 11 13 แล้ว บัดนี้ก๋านบูรณะกุฏิก็จะเกิดขึ้น เพราะฉะนั้นอาตมาภาพก็คงจะบ่ป่อยหื้อมันวันเวลาผ่านไปบ่ดาย เฮาอยู่มาตึงวันเฮาก็ คร่ำคร่าไปต๋ามกาลสมัยกาล อยู่นี่ได้20 ปี๋ มาตั้งแต่อายุ30 ป๋ายแล้ว บ่าเดี่ยวนี้นะ ต๋อนตี้มาบ่าเดี่ยวนี้50 ป๋ายแล้วญาติโยม 20 ปี๋พอดีนะ บ่ใจ้ธรรมดา ก็ถือว่าเฮาต้านตังหลาย ในก๋านดำเนินชีวิตก็จ้วยกั๋นเนาะ ไปเรื่อยๆ บ่ใจ้ฟั่ง บ่ใจ้ฟ้าวนะ มีเมื่อใดก็ร่วมทำบุญกั๋นได้ โอนเข้ามาตี้ธนาคารกรุงไทยโลตัสป่าซางก็ได้ 798-002-1894 798-002-1894 ช่วงนี้วิกฤตการณ์ยังบ่อำนวย บ่ต้องโอนมาเตื้อก็ได้ ฮับฟังข่าว ฮับฟังสปอร์ตไปเรื่อยๆ ปู๊น อาจจะได้ใจ๊ปัจจัยสำรองก็พอจะมีอยู่ในก๋านบูรณะกุฏิ ทั้งนี้วันตี้ 15 นี้จะนิมนต์ครูบาอาจ๋ารย์จ๋ำนวนเก้ารูป เปิ้นฮ้องว่าสวดถอน อัญเจิญเอาเทพยดาอาฮักออกมาเหียก่อน แล้วก็จะได้บูรณะหื้อมันกว้างขวาง เป๋นตี้ต้อนฮับแขก เป๋นตี้ไปมาหาสู่ จะได้ขยายห้องนอน จะได้ขยายห้องพัก บางเตื้อครูบาอาจ๋ารย์มา เฮาก็เป๋นตี้อายเปิ้น เพราะอะหยัง เพราะว่าเฮาก็ยังว่านั่นน่ะ จักหน้าบ่เถิงหลัง จักหน้าก็วิ่นหลัง จักหลังก็วิ่นหน้า จักข้างซ้ายก็วิ่นข้างขวาเนี่ย เพราะเฮาบ่ใจ้เป๋นวัด บ่ใจ้เป๋นวัดตี้รวย แต่ก็สามารถทำได้ ร่วมด้วยช่วยกั๋นนี่แหละ จ้วยกั๋นคนละตารางเมตร 2 ตารางเมตร 10 คนตารางเมตร ห้าคนตารางเมตรก็ได้ แต่ทั้งนี้ทั้งนั้นก็เอาไปจ้วยกั๋นพิจารณา ฮู้จักต้านเศรษฐีใจ๋บุญ นายทุนใจ๋ดีนี่ก็บอกเอิ้นเจริญพรได้ เปิ้นก็จะใจ๊งบประมาณในก๋านบูรณะ ครั้งนี้ก็ประมาณล้านย่อมนะ ล้านย่อม เพราะว่าเฮาบ่ได้รื้อ เฮาบูรณะบ่ดาย กระเบื้องนี่มีละ ยังเหล็ก ยังหลา ยังปูน ยังหิน ยังทราย ยังประตู๋หน้าต่างตี้จะต้องทำหื้อมันดีกว่านี้ ว่าเฮาบ่ได้ทำวันหน้าวันต๋า เอาล้มหายต๋ายจาก คนรุ่นใหม่ก็จะได้ว่าเอาแหมละ เพราะฉะนั้นค่ำคืนของวันนี้ ขอหื้อต้านตังหลายเข้าสู่นิทราสุขสบายกั๋นทั่วหน้า นึกเถิงบุญกุศลตี้เฮาทำตั้งแต่วันนี้ แล้วก็ทำมาตั้งแต่เจ๊ามืด มาจ๋นกระทั่งมืดค่ำ จะเข้าสู่นิทรา จะหลับจะนอนก็ไหว้พระ สวดพระพุทธมนต์ พุทธคุณธรรมคุณว่า พุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา ธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภควา สทาโสตถี ภวันตุโว ใดๆ ในโลกล้วนสวัสดี สิ่งนั้นพึงมีแก่ทุกคนทุกท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ธัมมะสวนาตานัง โหตุโว นิจจัง สวัสดีครับ ชมข่าวในพระราชสำนัก วันเสาร์ที่ 9 มกราคม พุทธศักราช 2564 พระบาทสมเด็จพระเจ้าอยู่หัวพระราชทานพระบรมราโชวาท เนื่องในวันเด็กแห่งชาติ ประจำปีพุทธศักราช 2564 ความว่า วัยเด็กเป็นวัยที่สำคัญ เพราะเป็นช่วงเวลาแห่งการวางรากฐานของชีวิต เด็กทุกคนจึงควรตั้งใจศึกษาและฝึกฝนตนเอง ให้ถึงพร้อมทั้งความรู้และความดี แต่ละคนจะได้มีรากฐานอันมั่นคงสำหรับพัฒนาต่อยอด เป็นความสำเร็จ ความเจริญ และความสุขในชีวิตในวันข้างหน้า สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช